예전에 했던 대로 교회력, 성서 일과에 따라서 정해져 있는 본문 말씀을 나누게 되었습니다. 한 달에 2번 정도는 그렇게 나누고 2번 정도는 따로의 주제를 정해서 나누고 있습니다. 자, 오늘 우리가 함께 읽은 성경의 내용을 이 말씀을 읽으면서 우리가 기억을 했을 거예요. 이 일을 일컬어서 사람들이 이렇게 일어난 일을 뭐라고 부르죠? 예수님과 제자들이 산에 올라갔다고 했는데 그 산을 뭐라고 부르죠? 네, 머릿속에 떠오르는 그거 얘기해 주세요. 무슨 산이요? 변자로 시작하는 산. 정말 모르시나요? 변화산이잖아요. 근데 성경 말씀을 읽을 때에는 산을 변화산이라고 안 하죠. 산의 이름은 안 나와 있어요, 성경에는. 이 말씀이 복음서 가운데 다른 책에도 나와 있지만 산의 이름은 언급하지 않습니다. 그저 예수님이 3명의 제자를 데리고 높은 산에 올라가셨다. 이 산의 특징은 높은 산이다. 그것밖에 얘기하고 있지 않죠. 근데 묘하게 성지순례를 가면요, 어떤 산에 가가지고 여기가 이 산이 바로 예수님이 3명의 제자들을 데리고 올라가셨던 그 변화산입니다. 그러면서 소개를 하는 산이 있어요. 근데 제가 알기로는 그 산이 몇 군데 되는 걸로 알고 있어요. 무슨 얘기냐면 정확하게 그 산인지 아무도 모른다는 얘기예요. 왜냐하면 성경에 산 이름을 얘기하고 있지 않잖아요. 그냥 짐작만 하는 거예요. 어떤 산인지가 중요한 게 아니라 그 산에 올라가서 무슨 일이 있었느냐가 중요한 일이겠죠. 그리고 사람들은 그 산 위에서 일어난 일을 기억하면서 가장 인상적인 모습을 이름에 달아서 변화산 사건 혹은 그 산을 변화산 이렇게 부릅니다. 산 위에서 뭐가 변화했어요? 예수님의 모습이 변하셨습니다. 아주 놀라운 모습으로 평소에 보지 못했던, 제자들이 수년간 함께 했지만 한 번도 보지 못했던 모습으로 예수님이 변하셨어요. 그래서 제자들은 깜짝 놀랐어요. 그리고 이 이야기 때문이지 혹은 이 말씀을 읽는 사람들도 그것에 초점이 가기 때문인지 사람들은 이 일을 변화산 사건 이렇게 부릅니다. 오늘 말씀은 이 내용을 한번 천천히 바라보고 그 의미가 무엇인가 한번 나누어 보려고 해요. 그 의미를 마음속에 나름대로 여러 번 읽고 묵상하시면서 담아두시는 분도 계실 거고, 저처럼 저는 예전에는 이 말씀을 읽으면서 읽어서 내용은 알겠는데 여기에 이 말씀을 왜 기록하고 있을까? 이 말씀이 의미하는 바가 뭘까? 이거는 잘 모르겠더라고요. 예전에 성경을 읽을 때. 그래서 이 부분을 읽을 때마다 자꾸 생각하게 되는 부분이라 오늘 이 부분이 본문으로 잡혀 있어서 잘 됐다 생각하고 묵상하고 공부하면서 준비를 했습니다. 그래서 제가 전하는 내용은 저 혼자만의 주관적인 내용이 아니라 일반적으로 알려진, 일반적으로 받아들이는 해석입니다. 그래서 그냥 무난하게 누구에게나 통하는 해석이니까 그렇게 편하게 들으시면 될 것 같아요. 이 사건의 전말을 다시 한번 간략히 얘기해 볼게요. 반복을 하게 돼서 마치 머릿속에 그려지는 것처럼 그 장면이 좀 보였으면 하는 바람에서 반복을 합니다. 우선 주보의 표지에 있는 그림을 한번 보시죠. 뭐가 보이시나요? 사람 셋이 보이죠? 돌들 있고 풀도 있고 여기가 그 산 꼭대기인가 봅니다. 근데 뭔가를 바라보면서 이렇게 눈을 가리고 그렇게 하고 있죠? 거긴 뭐가 보이세요? 하늘에 자세히 보면 뭐가 보입니다. 새 사람의 형체 같은 게 보이죠? 안 보이시면 가까운 안과에 찾아가셔야 될 것 같아요. 이게 보이시면 그래도 시력이 괜찮은 거예요. 예수님과, 성경에 의하면 예수님과 모세와 엘리야의 모습인데 왜 이렇게 흐릿하게 표현해놨을까요? 밝게 빛나는 모습을 이렇게 표현한 거예요. 이 그림을 머릿속에 담아두시면서 사건의 전말을 나눠보겠습니다. 예수님은 무슨 일인가 있은 후에 6일이 지나서, 어떤 복음서에는 8일이 지나서라고 되어 있기도 합니다. 어쨌든 며칠이 지난 다음에 제자들 3명을 데리고 산 위로 올라가십니다. 예수님의 제자는 몇 명이에요? 12명. 예.
흔히 알려진 제자, 그리고 나중에 예수님의 직접적인 제자로, 예수님이 뽑은 제자로 사도들로 알려지는 사람들 12입니다. 그 중에 3명만 데리고 갔습니다. 8명은 어디 있을까요? 산 아래에 있었던 거예요. 8명의 제자는 놔두고 3명만 따로 데리고 산에 올라가신 겁니다. 이 3명이 누구예요? 베드로와 야고보와 요한입니다. 이 3명은 왜 이 사람들만 데리고 가셨을까 궁금할 수도 있는데, 성경의 복음서에 보면 여러 사건들 때마다 예수님이 제자들을 좀 구분할 때는 이 사람들만 따로 뽑아서 데리고 가시고 그러는 걸 볼 수 있어요. 예를 들면 오늘 이 산에 올라갈 때도 이 3명만 데리고 올라가셨어요. 그리고 예수님이 십자가에 못 박히시기 전 겟세마네 동산에서 밤에 기도하실 때도 이 3명은 다른 제자들보다 더 가까이에서 나를 위해 기도하라 라고 부탁했던 사람들이에요. 또 죽은 회당장의 딸을 예수님이 살리시는 장면, 거기서 죽은 게 아니다, 잔다, 그렇게 말씀하시고 이 3명의 제자 베드로, 야고보, 요한만 데리고 그 안에 들어가시고 그 소녀를 잡아 일으키시면서 달리다 쿰, 소녀야 일어나라 고 아람어죠. 그 장면에서도 이 3사람만 데리고 가세요. 어떤 의미일까요? 이 3사람만 따로 데리고 가셨다는 건 제자들은 다 뽑으신 사람들이고 그 사람들이 사도로서 나중에 복음 전하는 일에 열심을 내는데, 그 중에서도 조금 더 예수님이 더 시간을 갖고 조금 더 예수님과 가깝게 일들을 경험하고 그것을 전해야 될 그런 사람들로 예수님은 그들을 생각하셨던 것 같아요. 그런 사람을 뭐라고 해요? 제자들이 많이 있는데 조금 수준이 조금 그래도 다르다. 수제자. 보통 예수님의 수제자는 베드로 이렇게 생각하죠. 근데 베드로에 필적할 만하게 야고보와 요한도 그 정도 예수님은 생각하셨고 특별한 때마다 그들을 대동하셨다. 이걸 기억하면 됩니다. 그러면 오늘 있는 사건은 산 위에 올라가서 변화하시고 뭐 이런 일들이 나타나는 일은 이 특별한 사람들에게 경험시켜야 될 특별한 일인 거예요. 근데 이 일들의 의미를 우리가 모르고 넘어가면 너무 아까운 거죠. 알아야 됩니다. 산 위에 올라가서 첫 번째 일어난 일은 예수님의 모습이 변하셨습니다. 2가지로 묘사하는데, 첫 번째 예수님의 얼굴이 빛이 났다. 2번째 예수님이 입으신 옷이 하얗게 변했다. 투명할 만큼 하얗게 변했다. 빛처럼 하얗게 변했다고 기록이 되어 있고요. 또 다른 복음서에서는 빨래를 하는 사람이 더 하얗게 만들 수 없을 만큼 하얘졌다. 그러니까 그걸 종합하면 예수님의 모습이 하얗고 밝게 빛나는 모습이 되셨다. 그런 얘기죠. 굉장히 이 그림에서 본 것처럼 눈이 부셔서 눈을 가려야 될 만큼 밝은 모습으로 예수님이 변하셨다. 이 예수님의 모습은 뭘까요? 아직은 알 수 없지만 산 밑에서 제자들과 함께하고 사람들과 함께하고 그냥 별다른 거 없는 우리 선생님하고는 다른 모습인 게 분명하죠. 예수님을 특별한 모습으로 예수님이 변하셨다는 것을 그려주고 있어요. 그 다음에 이 3명의 제자들이 보게 되는 장면은 예수님이 그렇게 변하시는가 했더니 예수님 곁에 2명이 더 보이는 거예요. 그게 누구라고요? 모세와 엘리야. 갑자기 모세와 엘리야는 왜 나올까요? 옛날 사람, 아주 옛날 사람들인데, 구약 성경에 나오는 분들인데 이분들이 같이 있는 건 뭘까요? 이분들이 예수님과 함께 대화했다, 이렇게 기록하고 있습니다. 예수님과 모세와 엘리야가 굉장히 밝게 빛나고 그런 모습으로 서로 이야기하고 있는 장면을 지금 제자들이 보는 거예요. 3명의 제자들이. 그걸 보면서 이 제자들은 그냥 뭐 놀라고 눈부시고 뭐 이게 무슨 일인지도 모르겠고 막 그러고 있겠죠. 딱 주보 표지에 있는 그런 장면의 순간인 것 같아요. 바로 그때 베드로가 나서서 한마디 합니다. 주여, 우리가 여기 있는 게 좋습니다. 여기에 텐트 3개 치고, 텐트 하나는 예수님 텐트, 하나는 모세 텐트, 하나는 엘리야 텐트, 우리가 여기서 살면 참 좋겠어요. 이렇게 얘기합니다. 베드로의 이 말은 뭐예요? 지금 이 순간이 저는 너무 좋아요. 예수님의 그런 놀라운 모습을 바라보는 거, 이 경험이 너무 좋아요. 그래서 이 순간에 머무르고 싶어요.
이런 얘기를 하고 있는 것 같아요. 근데 예수님은 아무런 대꾸도 안 하십니다. 어떤 사람이 뭐라고 말했는데 아무 대꾸 안 하고 넘어가는 걸 뭐라고 해요? 씹었다. 무시했다. 예수님은 베드로가 한 이 말을 그냥 넘기셨습니다. 왜요? 별로 의미 없는 말이기 때문입니다. 하나님의 뜻은, 예수님의 뜻은 거기에 있지 않기 때문이에요. 그리고 이어지는 상황은 이렇습니다. 호련히는 갑자기죠. 갑자기 그런 상황인데 구름이 쫙, 그냥 구름이 아니라 빛나는 구름이 쫙 우리를 덮어올 때, 여러분은 가끔 경험했을 수도 있을 것 같아요. 로키에 가시면 산이 높으니까 산 위에 있는데 저 아래에서 보면 구름으로 보였을 것들이 안개처럼 자욱하게 우리를 덮는 그런 경험 해보셨죠? 상상해 보세요. 근데 그 구름이 그냥 구름은 아니고 빛나는 구름이 덮어오는 거예요. 그때 이 사람들은 엎드립니다. 왜 그랬을까요? 거의 납작 엎드려서 죽은 것처럼 그렇게 해요. 어쨌든 그리고 나서 예수님이 오셔가지고 야야야 일어나, 이들을 일어나라고 해요. 눈을 들어 보니까 모세도 없고 엘리야도 없고 구름도 사라지고 예수님만 있어요. 이 얘기는 그렇게 끝나요. 그렇게 끝나면 안 돼요. 그 구름이 덮고 나서 구름 속에서 목소리가 들리는데 이는 내 사랑하는 아들이요 기뻐하는 자다. 그의 말을 들으라. 이런 소리가 들려요. 이거 누구 목소리일까요? 그 의미는 조금 이따 나눌게요. 그리고서 예수님이 제자들한테 때가 되기까지는 이 말을 다른 사람들한테 얘기하지 말라 당부하고 내려옵니다. 처음과 끝만 가지고 생각해보면 예수님이 제자 3명만 뽑아서 올라가자 해서 산에 올라가셨어요. 그리고 이제 내려가자 해서 내려왔어요. 뭔가 목적이 있어서 올라가신 거예요. 그리고 내려왔다면 그 목적을 이루신 거예요. 그 목적은 무엇이었을까요? 3명의 제자들을 데리고 무엇을 하기 위해서 그렇게 하셨던 것일까요? 거기에서 있었던 일들의 의미는 무엇일까요? 우리가 이 있었던 일들의 내용은 기억할 수 있고 이야기할 수 있어요. 근데 그 의미를 밝히는 것은 쉬운 내용은 아니에요. 성경이 구체적으로 말해주고 있지 않기 때문이죠. 근데 우리는 그걸 밝히고 깨달을 필요가 있어요. 그래서 그 노력을 좀 해봤습니다. 그걸 한번 할 수 있는 대로 해석을 한번 해보도록 할게요. 이 얘기들을 우리가 무슨 이야기인지 무슨 뜻인지 이해하는데 중요한 열쇠가 있는데 딱 한 가지입니다. 이 말씀은 지금 마태복음에 기록되어 있다는 것을 기억하면 돼요. 거기에서 나오는 건 2가지. 마태복음은 복음서다. 마태복음의 기록 목적은 복음을 전하기 위해서다. 그러니까 이 마태복음을 쓴 목적은 이 마태복음을 읽는 사람들이 이것을 읽고 이 예수님이 그리스도구나. 이 예수님이 메시아 우리를 구원하실 분이구나. 이걸 믿게 하려고 쓴 글이라는 거예요. 거기에 목적이 있어요. 그것과 연결해 봐야 되고요. 2번째 특징은 마태복음이라는 점. 복음서가 4권이잖아요. 4권이잖아요. 복음서가 4권인데 각각의 특징이 있어요. 마태복음은 특별히 그 대상을 유대인으로 정하고 유대인들을 위해서 쓴 복음서라고 알려져 있습니다. 그 특징은 어떻게 나타나냐면 유대인들이 딱 읽으면 그냥 딱 이해가 되는 표현들로 씁니다. 그게 구약 성경을 많이 인용합니다. 구약 성경의 어떤 부분을 딱 인용하면 유대인들은 그 얘기를 듣고 이거 그 얘기구나 하면서 그 의미를 그냥 알아듣는 거예요. 근데 그걸 모르는 사람들이 그걸 읽으면 이게 무슨 얘기야? 이렇게 되는 거죠. 그리고 구약의 상징들을 그대로 가져다가 많이 사용합니다. 이 부분을 가지고 어쩌면 수수께끼 같은 이 모습들을 풀어볼 수 있을 것 같아요. 딱 3개를 확인하면 됩니다. 첫 번째, 예수님의 모습이 변했다는 건 뭘 얘기하는 건가? 2번째, 예수님과 모세와 엘리야가 함께 대화했다는 건 그건 무슨 얘기인가? 3번째, 구름 속에서 들린 목소리, 그거는 무슨 현상인가? 그죠? 이 3가지 알면 이게 무슨 의미인지 어느 정도 연결이 될 것 같죠. 마태복음이라는 점, 복음서 그리고 구약의 인용, 구약의 상징들을 사용한다는 점을 가지고 이것을 풀어보면 그렇게 어려운 내용이 아니라는 것을 알게 됩니다. 첫 번째, 예수님이 변하셨습니다. 변했다는 건, 사람이 모습이 변했다는 건
보통 사람이 아니라는 의미죠. 그냥 쉽게 생각해도 예수님이 변화된 모습, 밝게 빛나는 모습은 보통 사람의 모습이 아니에요. 보통 사람이 아니다. 구별된다. 구별된다는 말이 거룩하다는 말이거든요. 그냥 쉽게 생각하면 그 정도 짐작할 수 있는데 구약에서, 마태복음이니까 구약에서 무엇을 찾을 수 있을까? 성경에, 구약 성경에 지금 이 예수님처럼 얼굴에서 빛이 났던 사람이 있습니다. 구약 성경 초반에 있어요. 초반인데 창세기는 지나서 있어요. 두 번째 책에 출애굽기 34장에 보면 34장 정도 가면 이제 모세가 이스라엘 백성들을 데리고 이집트에서 나와서 가나안 땅으로 가는 그 중간 과정이겠죠. 34장쯤 가면 이제 모세가 시내산에 올라가서 하나님과 만나고 대화하고 율법을 받고 계명들을 받고 그러는 장면의 내용이에요. 거기에서 이런 부분이 나옵니다. 모세의 얼굴에서 광채가 났다. 모세의 얼굴에서 빛이 났다는 거예요. 왜요? 하나님과 직접 대면해서 하나님과 함께 시간을 지내고 하나님과 대화하고 왔기 때문이에요. 하나님과 가까이 있었기 때문에 그 하나님의 거룩함이 모세에게도 영향을 줘서 모세의 얼굴이 빛이 났어요. 근데 사람들이 얼굴에서 빛이 나는 사람을 보면 놀라겠죠. 본 적이 없으니까. 근데 이 사람이 우리가 아는 모세다. 이랬을 때 사람들은 그 사람들의 반응은 두려워했을 것 같아요. 그래서 말씀에 이렇게 기록되어 있습니다. 모세가 말씀을 전하고 수건으로 얼굴을 가렸다. 그 빛 때문에. 근데 그게 계속 간 건 아니에요. 시간이 지나면 사라졌습니다. 연결이 되세요? 마태복음은요, 예수님을 모세하고 비슷하게 그리는 부분이 많이 있습니다. 그거하고도 연결이 돼요. 그거랑 연결해 봤을 때 예수님은 어떤 분이다? 모세 같은 분이다. 유대인들이 쉽게 이해할 수 있게. 모세는 어떤 분이다? 우리 민족을 이집트에서 가나안 땅으로 구원해서 인도하셨던 그런 지도자. 다르게 말하면 그 당시에 하나님의 구원자였던 거죠. 그러니까 예수님의 얼굴이 밝게 빛난 이 부분이 말하고 있는 것은 예수님이 뭐란 얘기예요? 구원자라는 얘기예요. 근데 또 다른 점이 있어요. 비슷하면서 모세는 얼굴만 빛났죠. 예수님은 얼굴 빛났고 옷도 빛났어요. 비교예요, 비교. 더 크다는 거예요. 모세보다 더 위대한 구원자. 모세는 이스라엘 백성을 구해냈지만 그들이 가나안 땅에, 이스라엘 땅에 들어가서 사는 삶이 완전한 구원이 이루어진 천국 같은 삶은 아니었잖아요. 죄 짓고 살고 그랬잖아요. 그런 면에서는 불완전한 구원자라고 볼 수 있는데 예수님은 모세 같은 구원자이지만 모세보다 더 크신 분, 모든 사람, 모든 인류에게 구원을 주시는 구원자라는 걸 얘기하고 있는 거죠. 납득이 되세요? 말이 되는 것 같으세요? 유대인들을 위한 복음서여서 유대인 스타일로 이 이야기를 표현하고 있는 거예요. 두 번째, 모세와 엘리야는 왜 나타났을까? 모세는 가나안 땅에 들어가기 직전에 거기서 죽었죠. 가나안 땅에 들어가지 못했어요. 죽었어요. 옛날에 죽은 분이에요. 언제 죽었어요? 옛날에. 예. 1000년 이상, 수천 년 전에 죽은 분이에요. 근데 그분이 예수님과 함께 대화를 했다. 엘리야는 또 왜? 자, 마태복음이 구약 성경을 중요하게 여긴다고 생각해 볼 때 모세가 구약 성경에서 차지하고 있는 상징적인 위치를 생각해 봐야 돼요. 이건 금방 떠오르지 않으실 수도 있는데 모세는 율법을 상징합니다. 이렇게 들으면 이해가 되죠? 유대인들이 모세를 생각할 때 율법이 떠올라요. 모세 오경이라고 부릅니다. 성경의 앞에 나오는 5권의 책을. 그 오경 자체가 율법의 성격을 갖고 있어요. 그리고 하나님의 십계명, 하나님의 법은 누가 받아서 줬죠? 모세가 받아서 준 거예요. 그런 것을 볼 때 모세는 여러 가지 상징을 생각할 수 있지만 모세는 곧 율법을 상징한다고 볼 수 있어요. 그럼 엘리야도 무언가 상징한다고 봤을 때 찾아보면 엘리야는 우리가 기억하고 있는 특징 중에 하나는 죽지 않고 하늘로 불병거를 타고만 올라갔다. 뭐 이런 기억이 있고 850대 1 바알과 아세라 선지자들과 제물을 태우는 대결을 해서
단 한 명 호를 단신으로 그들을 이기고 하나님의 영광을 드러내고 그들을 심판했던 위대한 선지자였죠. 자, 선지자는 뭐 하는 사람이에요? 선지자는 한자예요. 아주 쉬운 한자. 먼저 아는 사람. 근데 점쟁이처럼 나의 미래를 먼저 알아서 물가를 조심해 이렇게 말하는 사람이 아니고요. 무엇을 아는 거냐면 하나님의 말씀을 먼저 아는 사람이에요. 선지자는 하나님의 말씀을 먼저 아는 사람. 그래서 먼저 알아서 얘기하는 사람이에요. 그런 의미에서 성경에서 말하는 예언자하고 똑같은 뜻이에요. 예언자는 대신 말하는 사람이에요. 하나님의 말씀을 대신 말하는 사람. 선지자 예언자는 하나님의 말씀을 전하는 사람이고 엘리야는 그 사역을 했는데 그 중에서도 모든 유대인들이 기억할 만큼 놀라운 역사 사역을 했던 그런 사람. 그래서 선지자들의 대표격이 될 수 있는 사람이에요. 그러면 이렇게 바꿔보면 모세와 엘리야는 모세 뭐라고 했죠? 율법과 엘리야는 선지자라고 바꿀 수 있어요. 근데 마침 마태복음에 보면 율법과 선지자라는 표현이 나와요. 그냥 율법 따로 선지자 따로 얘기하는 게 아니라 율법과 선지자를 마치 한 단어처럼 쓰고 있는 부분이 마태복음에서 보여져요. 제가 찾아서 말씀을 드려볼게요. 마태복음 5장 17절 말씀입니다. 예수님의 말씀이에요. 내가 율법이나 선지자를 폐하러 온 줄로 생각하지 말라. 폐하러 온 것이 아니요 완전하게 하려 함이라. 예수님이 내가 왔는데 뭘 위해서 왔냐? 율법과 선지자를 폐하러 온 게 아니라 그것을 완전하게 완성하기 위해서 왔다. 율법과 선지자를 마치 한 단어인 것처럼 사용하고 있는 용법을 볼 수 있는데 율법과 선지자가 의미하는 건 뭘까? 여기에서는 무엇을 의미하는 것 같으세요? 예수님이 완성하신 것은 무엇이에요? 신약 성경을 완성하셨나요? 예수님은 하나님의 구원의 완성을 종지부를 찍으신 분이에요. 예수님의 십자가의 죽으심 그리고 부활하심이 하나님의 구원의 일들이 이루어지고 구원의 문이 열린 사건이에요. 그게 구원의 완성이에요. 그러면 율법과 선지자는 구원과 연결된 것이라고 이 말씀에서 볼 수 있고요. 근데 구약 시대에 구약의 사람들에게 주어졌던 이집트에서 살던 그 백성들을 하나님의 땅 가나안 땅에서 살아가는 하나님의 백성으로 만들기 위한 하나님의 법이 율법이었고요. 그리고 그들이 하나님의 뜻대로 살지 않을 때에 하나님의 뜻을 전하고 그렇게 살면 멸망한다고 얘기하고 하나님은 구원하실 것이라고 얘기했던 것이 선지자였죠. 그러니까 율법과 선지자는 하나님의 구원과 연결할 수 있는 내용이고 그리고 특별하게는 구약에서 하나님이 사용하셨던 구원의 방법이라고 생각할 수 있어요. 그러면 율법과 선지자는 구약에서만 유효했고 그리고 결국에는 실패한 구원의 방법인가? 이런 식의 그림이 그려질 수 있는데 이거를 거기까지만 보지 말고 예수님의 완성 때까지 쭉 이어지는 그림으로 보시면 아직 완성되지 않은 때의 방법들이라고 볼 수 있죠. 어쨌든 율법과 선지자를 그렇게 마태는 사용하고 있고요. 또 한 군데 있어요. 마태복음 7장 12절 말씀에 보면 그러므로 무엇이든지 남에게 대접을 받고자 하는 대로 너희도 남을 대접하라. 이건 쉽게 이해할 수 있는 내용인데 이걸 뭐라고 얘기하냐면 이것이 율법이요 선지자니라. 이 말은 율법과 선지자라는 말이 뭔지를 이해 못하면 갑자기 이게 무슨 소린가 하는 얘기로 들릴 수 있어요. 무엇이든지 남에게 대접을 받고자 하는 대로 그것을 남에게 해라. 그게 사랑의 방법 중에 하나라고 말씀해 주시는 건데 그게 율법이고 선지자다. 이건 진리다 라고 말하는 것으로 바꾸면 쉽게 이해가 되죠. 그러니까 율법과 선지자는 진리, 하나님의 법, 하나님의 뜻, 하나님의 구원 방법. 근데 구약 시대에 이렇게 정리하면 율법과 선지자, 다시 거꾸로 가면 모세와 엘리야 이렇게 연결이 되는 거예요. 그러면 지금 주보 표지에 있는 그림처럼 제자들 앞에 눈앞에 펼쳐지고 있는 장면, 예수님은 빛나는 모습으로 변하시고 모세와 엘리야가 함께 있는 그 장면은 뭐라고 말할 수 있어요? 하나님의 구원 방법이 지금 눈앞에 펼쳐져 있는 아까 읽은 마태복음 5장 17절 말씀이 시각적으로 펼쳐져 있는 장면이라고 말할 수 있겠죠. 이게 맞는 것 같은 게 잠시 후에 어떻게 돼요? 모세와 엘리야는 사라져요.
구약의 방법, 율법과 선지자는 이제 그 역할을 다 하고 사라지고 예수님의 십자가 죽으심이 구원의 완성이 돼서 예수님만 남으시잖아요. 그것까지 연결해서 보면 맞는 것 같아요. 자, 지금 두 가지를 정리했어요. 세 번째 정리할 차례입니다. 구름 속의 목소리. 구름 속에서 목소리가 들렸다. 여러분 뭐가 떠오르십니까? 그냥 구약의 내용들을 모르는 사람이 이 얘기를 보면 구름 속에서 목소리가 누가 있나 보지 구름 저편에 이런 생각을 할 수도 있고, 한국 사람들이라면 전설의 고향 이게 떠오를 수도 있어요. 제 타이틀 화면이 제가 기억이 가물가물한데 뭔가 안개가 자욱하고 그러면서 산신령 딱 나타나서 얘기하는 그런 느낌이 있어요. 그런 거 떠올릴 수도 있겠네요. 뭘까요? 구름 속에서 나는 목소리의 주인공은 누구고 그 구름은 뭘까요? 제가 얘기하면 딱 다 아실 거예요. 이것도 구약에서 찾으면 돼요. 구약 성경에 구름이 어떻게 상징적으로 사용되는지를 찾을 수 있는데 역시 아까 그 출애굽기 내용 그쯤에 연결되어 있어요. 이스라엘 백성들이 이집트에서 나와서 광야 생활을 하지요. 그 광야 생활 동안 하나님께서 계속해서 제공해 줬던 것이 있어요. 먹을 것, 만나를 제공해 주셨고요. 그리고 보호하는 보호, 그리고 인도하는 그 가이드 역할을 주셨는데 그게 뭐였어요? 구름과 불로 보호하시고 인도하셨죠. 구름이 내려오면 성막에 구름이 내려오면 거기 멈춰 뜰 때까지 거기서 지내는 거예요. 구름이 쫙 올라가면 짐 싸 이제 또 출발 이렇게 했던 거예요. 그 구름은 무엇을 상징해요? 하나님의 임하심. 왜냐하면 백성들이 말 안 듣고 모세를 원망하고 하나님의 법을 어기고 그럴 때 긴급할 때 구름이 쫙 오면서 하나님이 역사하시는 장면들이 여러 군데 나오거든요. 그것을 볼 때 구약의 출애굽기에서 구름은 뭐다? 하나님의 임하심이다. 그러면 이 마태복음으로 돌아와서 이게 그냥 구름이 아니라 빛난 구름이니까 특별한 구름인데 이 구름 속에서 들렸던 목소리의 주인공은 하나님이죠. 너무 쉽게 연결할 수 있는 그런 내용이에요. 자, 우리가 기억하는 바 이 구름 속에서 들렸던 하나님의 목소리의 내용은 뭐예요? 이는 내 사랑하는 아들이요 내가 기뻐하는 자다. 그의 말을 들으라. 구름 속에서 들리는 신적인 하나님의 음성이 이는이 누구예요? 지금 남아있는 사람, 제자들 말고 예수님. 이 예수는 내가 사랑하는 아들이고 내가 기뻐하는 자다. 그의 말을 들어라. 누구라고 얘기하는 부분은 그래요. 예수님을 인정하고 예수님의 권위를 주는 말이라고 생각하고 떼어놔요. 그의 말을 들으라. 이 변화산 사건, 예수님이 변화되시고 모세와 엘리야가 나타나고 구름이 오고 음성이 들리고 이랬던 사건의 핵심은 무엇인가? 예수님이 변하셨다는 거? 그것도 놀라운 사실이긴 한데 저는 이 마지막에 구름 속에서 들려온 목소리의 메시지에 있다고 생각하고요. 그 목소리는 분명하게 이는 내 사랑하는 아들이요 내가 기뻐하는 자다라고 얘기하세요. 그리고 그것을 더 요약하면 그 뒤에 있는 그의 말을 들으라는 말씀, 명령의 말씀으로 결론이 납니다. 요거를 빼놓고 읽으면 그 앞에 것들이 중요하긴 하겠지만 저는 핵심을 잃은 것이라고 생각하고요. 그 앞에 모든 일들을 통해서 하나님이 이 세 사람의 제자에게 전하려고 했던 메시지, 예수님이 세 사람의 제자를 데리고 산 위에 올라가서 그런 경험을 하게 했던 목적, 그것은 이 음성에 담겨 있다고 생각해요. 이런 일들을 통해서 하나님의 목소리를 통해서 이는 내 사랑하는 아들이고 기뻐하는 자다. 이 예수님이 메시아됨을, 구세주됨을 인정하시죠. 제자들이 예수님을 안 믿었을까요? 믿었겠죠. 믿었겠지만 사람의 믿음이라는 것이, 사람의 생각이라는 것이 변하잖아요. 연약하잖아요. 조금 어려운 일 만나면, 아니 큰 어려움 만나면 어떻게 변할지 모르잖아요. 예수님의 제자들 중에서도 12분의 1, 한 명은 배신하고 말았잖아요. 저는 그런 생각을 해보면서 이 세 명의 제자에게 특별한 경험을 하게 하시는 이것은 앞으로 곧 그 믿음이 시험받게 되고 그 믿음을 증거하는 것이 필요한 때가 온다는 암시,
로 받아들여져요. 실제로 예수님은 붙잡혀 가셨고 십자가에서 죽으시는 길을 가게 되죠. 그리고 제자들의 연약한 믿음은 다 드러나요. 다 도망가잖아요. 그럼에도 이 3명의 제자는 이 경험을 기억하고 있겠죠. 그들에게 기억하라고 남겨주신 예수님의 메시지, 하나님의 메시지인 거예요. 마지막 메시지의 또 다른 면을 생각해 보면요, 하나님의 음성으로 그의 말을 들으라 그랬어요. 이거는 말을 들어 라고 얘기하는 건 listen to me, 내가 말하는 소리를 hear, 해라, 거기서 끝나는 게 아니라 내가 하는 말을 따라 해라, 순종하라, 들으라, 믿어라 하는 얘기인 거죠. 예수님의 말씀을 듣고 믿으라 하는 얘기예요. 제자들이 예수님 말 안 들었나요? 기억을 더듬어 보세요. 제자들이 예수님 말을 안 들었다기보다는 못 알아들을 때가 많았죠. 근데 이 17장이잖아요. 이 부분이 17장 바로 앞에 16장에 보면 말 안 듣는 장면이 나옵니다. 한번 기억을 더듬어 보죠. 마태복음 16장 16절 다들 기억하고 계실 거예요. 베드로가 예수님한테, 예수님이 사람들이 나를 누구라고 부르느냐 대답하니까, 그러면 너희는 나를 누구라고 생각하느냐? 그 대답이에요. 베드로가 뭐라고 대답하죠? 주는 그리스도시요 살아계신 하나님의 아들이시니이다. 베드로가 예수님이 구세주이심을 고백해요. 그 믿음의 고백은 너무나 유명해요. 잘했어요. 예수님도 막 칭찬하세요. 베드로가 그 얘기를 하니까, 야, 이거는 네가 똑똑해서 한 게 아니라 하나님이 알려주신 거야. 내가 베드로 너 반석 위에다 교회를 세울 거야. 내가 너한테 천국 열쇠를 줄 거야. 막 이런 얘기를 하세요. 굉장히 칭찬하시는 것 같아요. 근데 조금 지나서 어떤 상황이 또 있냐면, 예수님이 베드로를 향해서 사탄아, 내 뒤로 물러서라, 이런 얘기를 하세요. 16장 16절 그 고백 뒤에는 맞아, 오케이, 100점, 잘했어, 이렇게 칭찬을 하셨는데, 조금 더 지나서는 어떤 말을 하니까, 예이 사탄아, 사탄아 물러서라 라고 얘기하세요. 무슨 얘기를 했을까요? 예수님이 그 시점, 16장의 시점부터 자기가 예루살렘에 가서 바리새인과 서기관들에게 고난을 당하고 죽게 될 것이고 다시 부활하게 될 거다, 이 얘기를 제자들한테 드러내놓고 얘기하기 시작하세요. 그 얘기를 하니까 베드로가 안 된다는 거예요. 예수님이 얘기하시는데 베드로가 안 된대요. 뭐라고 얘기했냐면 16장 22절에 그리 마옵소서, 그렇게 하지 마세요. 이 일이 결코 주께 미치지 아니하리이다. 그대로 안 됩니다. 그렇게 되면 안 됩니다. 내가 그렇게 되지 않게 막겠습니다. 뭐 이런 뜻으로 예수님이 하시는 말씀을 아주 단호하게 부정하고 부인하고 안 된다고 얘기를 해요. 그래서 혼난 거예요. 그래서 사탄아 내 뒤로 물러가라. 베드로가 사탄이었을까요? 사탄이 조금 전에 예수님이 누구신지 그렇게 고백하는 그런 거? 베드로가 하는 그 생각과 그 행동이 사탄의 이용을 당하는 것이란 얘기예요. 예수님이 이어서 이렇게 말씀하십니다. 네가 하나님의 일을 생각하지 아니하고 도리어 사람의 일을 생각한다. 네가 지금 그 하는 말은 너 딴에는 의기를 품고 의분을 품어서 용감하게 하는 말 같겠지만 지금 하나님의 계획과 일을 이야기하고 있는데 너는 하나님의 뜻은 생각하지 않고 네 뜻대로 생각하고 네 뜻대로 행하는구나. 네가 지금 무엇을 안 된다고 하는지 아니? 하나님의 계획인데 그게 안 된다고? 그건 사탄에게 이용받는 일이야 라고 얘기를 하시는 거예요. 베드로가 예수님한테 크게 대든 거죠. 그랬다가 그냥 된통 혼나는 거예요. 산 위에 올라가기 전에 베드로의 심정은 어땠을까요? 막 주눅 들어 있었을 것 같기도 해요. 예수님한테 그렇게 크게 혼났으니까. 그러다가 이제 베드로가 그런 황홀경, 그런 놀라운 모습들을 보니까 주여 여기가 좋사오니 내려가지 말고 여기서 살면 좋겠어요. 그랬는지도 모르겠어요. 내려가면 자기는 막 혼나고 막 그런 마음이 생각났을 수도 있어요. 자, 3가지 생각 나눠봤습니다. 변화산 사건에 있어서 나타났던 3가지 일들, 예수님이 모습이 변하시고 모세와 엘리야가 함께하고 구름 속에서 음성이 들리는 일들의 의미를, 이건 가장 일반적인 선에서 다루어 본 거예요. 그렇게 생각해 볼 때 그게 우리한테 무슨 의미가 있을까? 저는 그 내용의 핵심은 마지막 내용, 그의 말을 들으라
있다고 생각하고요. 예수님의 말씀을 듣는 것이 제자들에게도 필요한 일이지만 우리에게도 필요한 일인 거예요. 제자들은 아까 제가 얘기한 것처럼 앞으로 큰 믿음의 시험을 겪게 됩니다. 믿고 따랐던 예수님이 붙잡혀 가시고요. 풀려나시겠지, 괜찮아지시겠지 기대를 가졌는데 십자가에서 죽으시는 걸 봐야 됐고요. 그리고 다 도망가 버리는 절망에 빠지게 되죠. 예수님의 말씀은 어떻게 된 것이고 예수님은 어떻게 된 건가? 예수님이 그간 말하셨던 것은 이루어지는 게 아니고 끝난 건가? 우리는 어디에 희망을 두고 살아가야 되는가? 이런 시험을 당하는 거죠. 근데 분명한 것은 예수님이 그렇게 될 걸 얘기하셨거든요. 그게 저는 사실은 좀 이해가 안 되는데 사람들은 자기가 받아들이지 않는 얘기는 들어도 이해를 못하는 경향이 있어요. 아마 제자들은 예수님의 얘기를 들으면서 이건 무슨 얘기인가, 어떤 놀라운 상징과 은유와 비유겠지 이렇게 생각한 거 아닐까 하는 생각도 해봐요. 그게 아니었는데요. 그대로 얘기하셨는데요. 예수의 말을 들으라, 예수의 말을 믿으라, 그의 뜻을 따르라. 그게 오늘 우리에게 주시는 음성이지 않을까 생각합니다. 그리고 그 반대는 뭐예요? 하나님의 일은 생각하지 않고 사람의 기준으로 생각하고 판단하는 것. 좋은 마음으로, 내가 희생한다는 마음으로, 선한 마음으로, 베드로의 마음이 그랬잖아요. 예수님을 위하는 마음으로 했던 말이 하나님의 계획을 막는 말이 될 수 있어요. 하나님의 뜻을 먼저 구하지 않으면 우리의 노력이, 우리의 헌신이, 우리의 마음이 다 헛된 것이 될 수 있다는 그것을 우리가 좀 기억해야 될 것 같아요. 꼭 기억하시고 무슨 일을 하든지 모든 일을 얘기하는 건 아니에요. 하나님 앞에서 하나님의 뜻대로 되어야 되는 모든 일을 할 때에 우리가 먼저 해야 될 것은 하나님의 뜻을 구하는 것. 방향을 제대로 알고 가야 되는 거죠. 열심히 한다고 되는 게 아니라 그 전에 해야 되는 것이 정확한 방향을 찾는 것. 그게 하나님의 뜻을 구하는 것. 그게 오늘 본문에선 그의 말을 들으라 하는 말씀인 것 같고요. 제자들에게만 한 얘기가 아니라 오늘 나에게 하는 하나님의 음성으로 들으시길 바랍니다. 그렇게 사시길 축복합니다. 기도하겠습니다. 주님 감사합니다. 오늘 주신 말씀을 기억합니다. 우리의 마음에 남아있기를 원하고 기억되기를 원합니다. 아프고 힘들고 외롭고 어찌해야 될지 모르겠고 그런 때에 기억되기를 원합니다. 하나님의 뜻을 먼저 구하며 나가는 우리가 되기를 원합니다. 베드로처럼 하나님이 예수님의 구세주됨을 고백했다가 또 사탄이 되는 그런 모습이 아니라 하나님의 뜻을 구하고 그 뜻에 순종해 나가는 우리가 되게 하여 주시옵소서. 예수님의 이름으로 기도합니다. 아멘.